โอ้ เห็นจังซี่ โอเคเลยครับพี่น้อง แม่นจ้ะ ได้การเนาะ เบิ่งจ้าพี่น้อง เบิ่งนำกันจ้า น้ำเจาะๆ เด้อจ้าพี่น้องมื้อนี้ เอ้ย เป็นกุ้งมงเนาะ แม่น อ้าว บ่เห็นสิไปไส มื้อนี้ก็สิได้ยิ้มเปื่อยๆ คือเก่าแล้วจ้าพี่น้อง เอ้ย มีแต่กุ้งกล้ามครับพี่น้อง โอ้ย อ้าว สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้า พ้อกันในวันที่ 25 มีนา 2567 จ้า มื้อนี้ก็พาพี่น้องมายามตุ้มจ้าพี่น้อง ใส่ข้ามคืนไว้จ้า มื้อนี้น้ำบ่หลายเนาะพ่อป้อมมีเนาะ แม่นครับ พิกัดกับบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีจ้า ไปลุ้นไปชมนำกันจ้าพี่น้อง มื้อนี้สาวยุ้ยบ่าวไนสิหมานบ่จ้า น้ำเจาะๆ จ้า ไปกันจ้า ไปครับ เป็นเบิ่งหลังแรกครับพี่น้อง หลังนี้แม่ป้อมมีเป็นผู้เลือก หลังนั้นพ่อป้อมมีเป็นผู้เลือกจ้ะพี่น้อง ห่างกันบ่ถึงเมตรเนาะ เมตรอยู่ไหม ฮะ ประมาณ 2 เมตร นั่นจ้ะหลังหนึ่ง เป็นจังได๋ อ้าว คืออยู่ครับ ไคอยู่จ้ะพี่น้อง ไคอยู่ เป็นกุ้งจ้า อาหารที่ใส่ก็สิเป็นโครงไก่คลุกกะปิจ้ะพี่น้อง ช่วงนี้ก็สิพ้อกันแบบข้ามคืนเนาะพ่อป้อมมีเนาะ ครับผม ใส่ข้ามคืนไว้จ้า หลังแรกจ้า ตุ้มเฮาก็ 16 หลังคือเก่าจ้ะพี่น้อง เป็นกุ้งจ้า อ้าว ลุ้นกันเบิ่งครับพี่น้อง สิหมานคือมื้อวานบ่เนาะ แม่นจ้า มื้อวานนี่หมานครับ อ้าว ลุ้นกันอีกครับพี่น้อง ไว้นี่เลย พ่อป้อมมีเอาไว้นี่เลย หลังนี้ของพ่อป้อมมีใส่เด้อจ้าพี่น้อง เป็นจังได๋ใกล้ๆ กันนี่ อ้าว นี่อยู่จ้า ได้ยินเสียงเต้นอยู่ หาหม่องใส่น้ำ น้ำยากเนาะ แม่นครับ น้ำขอนแห้งแล้วจ้ะพี่น้อง เอามาใส่ก็มีพี่น้องเพิ่นมาหาแมงดาเนาะพ่อป้อมมีเนาะ ครับผม หากินแต่ละแบบจ้ะพี่น้อง หากินบ่คือกันจ้ะ แม่ป้อมมีก็อาศัยเพิ่นเข้าตุ้มเด้อจ้ะแมงดา ใกล้ๆ กันเด้อจ้ะนี่ ฟังเสียงจ้ะ ฟังเสียง สองหลังจ้ะ อ๋อ สองหลัง คืออยู่เนาะ แม่นจ้ะ ยังอยู่ในวังเดียวกันคือเก่าจ้ะพี่น้อง นี่หลังหนึ่ง ใกล้ๆ กันเนาะ หลังนี้หน้าหินจ้ะพี่น้อง เป็นจังได๋หน้าหินนี่ สิได้ว่าห้ามเบิดบ่มื้อนี้ อ้าว มีแน่ครับพี่น้อง อาหารตกไปเลยพ่อป้อมมี ตกก็เอาออก มีแน่อยู่จ้ะ นี่ เป็นกุ้งจ้ะพี่น้อง เป็นกุ้งโมงเนาะ กุ้งโมงกับกุ้งฝอยคือเก่าครับพี่น้อง ปนกันเนาะ แม่นจ้ะ บ่ได้ยกเบาก็โอเคละจ้า น่า ลุ้นกันต่อจ้า อีกหลังจ้ะ ฝั่งเดียวกันจ้า เบิ่งติล่ะพี่น้อง ก็คือว่าจุ่มส่ำใดเนาะ ฮะ มีอาการบ่ จังติงๆ อะไรเอ่ย แต่ว่าห้ามบ่เบิดเด้ กุ้งฝอย คิดว่า โอ้ย เอ้ย จังซี่ ไม่ต้องจังซี่ เอ้ย เยอะไหมจังนี่ นี่ มาลุ้นกันจ้ะพี่น้อง เอ้ย เห็นจังซี่ โอเคเลยครับพี่น้อง แม่นจ้ะ ได้การเนาะ แม่น พอแต่ถ่วมง่าเนาะ แม่นครับ ยิ้มแล้วจ้ะพี่น้อง ยิ้มแล้วจ้า เอ้ย เบิ่งจ้ะพี่น้อง เบิ่งนำกันจ้า มื้อนี้น้ำเจาะๆ จ้ะ ามเจาะๆ เด้อจ้าพี่น้องมื้อนี้ เอ้ย ไคเนาะพ่อปามีเนาะ ครับผม ถือว่าไคกว่าหมู่แล้วครับหลัง เออ อย่าเพิ่งนับ อย่าเพิ่งนับ ได้การจ้าพี่น้องจ้า เอ้ย ได้เรื่องเลยครับ พู้น เดี๋ยวก็เก็บออกจ้า งาน เดี๋ยวเศษไหนจั่งเก็บออกอีกเทื่อนึงเนาะ แม่นจ้า อ้าว คือขึ้นมาแล้วครับพี่น้อง เอาลุ้นกันต่อครับ อีกหลังจ้า ห้ำบ่เบิดเลยพ่อปามี ห้ำบ่เบิดเพิ่นก็อาจสิกินบ่เก่งก็เป็นไปได้ เนาะ นั่น อ้าว มีเสียงแน่ครับพี่น้อง ไคอยู่จ้า ไคอยู่ น่า เป็นกุ้งมงเนาะ แม่น แต่หากตัวบ่ใหญ่แฮงจ้ะพี่น้อง ได้การจ้ะพี่น้อง ได้การ เบิ่งเหมือนเฮาสิหมานแมงดาบ่ เพราะว่าพี่น้องเพิ่นว่าเพิ่นมาไต่แมงดาเนาะ แม่นครับ ไต่ในน้ำขดคอจ้ะเพิ่นว่า แม่ปามีก็บ่เคยจ้า เคยแต่ใส่ตุ่มนี่แหละเฮา นั่น โอ้ โดดไกลกล่องเลยบ่พ่อปามี เบิ่งจ้ะ นั่น เป็นกุ้งกล้ามเนาะ จ้ะ ตัวบ่ใหญ่ครับ มีกุ้งฝอยตัวเล็กน้อย งาม แมงตับเต่าก็อยากมานำเขา ทำงานทุกหลังอยู่จ้ะพี่น้อง ลุ้นกันต่อจ้า อ้าว อีกหลังหนึ่งครับ เบิ่งจ้ะพี่น้อง หม่องสิใส่เนาะ เพราะแต่ท่วมปากตุ่มซื่อๆ จ้ะพี่น้อง ผลัดกันมาครับ นี่จ้ะ เป็นจั่งใด๋ ดูนำกัน มีอาการหยังบ่ บ่ทันเห็น อ้าว บ่เห็นสิไปไส กุ้งมงอย่างดีจ้า ให้พี่น้องเบิ่งข้างในจ้ะ นี่แหละจ้ะพี่น้อง พอแต่ท่วมปากตุ่มจ้า ตัวสวยๆ เนาะ จ้ะ อ้าว เป็นไดพ่อปามี น้ำบ่เลิกเป็นได อ้าว ถืกใจเพิ่นแล้วครับ เสียงเพิ่นพี่น้อง จ้ะ มื้อนี้ก็สิได้ยิ้มเปื่อยๆ คือเก่าแล้วจ้ะพี่น้อง กะปูก็คือจั่งบ่ปานใดเนาะมื้อนี้เนาะ แม่นครับ เอ้ย เบิ่งจ้ะ เบิ่งนำกันจ้ะพี่น้อง พู้นน่ะ เอ้ย ตอนสอนเนาะ เทลงแต่ละเทื่อจ้ะ นั่น เกือบว่ากุ้งล้วนๆ ครับพี่น้อง แม่นจ้า เอาดีแฮงเนาะ แม่นครับ เอา ลุ้นกันต่อจ้า เกือบบ่ท่วมง่าตุ่มครับพี่น้อง หลังนี้ หลังนี้มันเป็นตื้นกว่าหมู่เนาะ แม่นครับ ลงไปทางลุ่มก็บ่มีน้ำครับ ขึ้นไปทางเทิงก็บ่มีน้ำเนาะ แม่น มีแค่นี้ครับพี่น้อง อ้าว เป็นจั่งใด๋ อ้าว อ้าว ถืกแน่ครับ บ่หลายเนาะ หากบ่หลายคือหมู่ มีปลากังตัวหนึ่งครับ ปลากังตัวหนึ่ง แมงตับเต่า แล้วก็กะปู แล้วก็กุ้งจ้ะ เอ้า บ่ได้ยกเป่า มีค่าเหนื่อยอยู่น้อยๆ ครับพี่น้อง บ่ได้ยกเป่า พ่อปามี บ่ได้ยกเป่าจ้ะ นี่ก็อาจสิเข้าบ่ได้ครับ เกือบบ่ท่วมง่าครับ แมงตับเต่านี่เก่งอยู่แหละเนาะ แมงตับเต่านี่ นะ หลังจ้า หน้าหินจ้ะ เนาะ อาศัยหินก้อนเดียวเนาะ แม่นจ้ะ ลองเบิ่งครับพี่น้อง อ๋อ คือจั่งอาหารติ่งปลากังบ่ ไอ้แปดขาละมั้ง นั่น ไอ้แปดขาอีหลี ครับ ไอ้แปดขากับปลากับ กุ้ง กุ้งฝอยเนาะ แม่น ไปวังละสองละสามหลังเนาะ แม่นครับ หากินแต่ละมื้อก็สิบ่คือกันจ้า บางหม่องก็น้ำหลาย อุ้ย ขาดตัวนี่ ออกแน่บ่พ่อปามี่ บ่ออกดอก ปลาซิวเขาจ้า กุ้งกับกะปูจ้ะ กะปูสองตัว น่ะ ลุ้นกันต่อจ้า ว่างเป็นว่างดินทรายจ้ะ อ้าว อ้าว มีแน่อยู่ครับ ได้ยินเสียงอยู่จ้า แต่ว่าตัวบ่ใหญ่แฮงเนาะ แม่นจ้ะ บัดฮุบครับจังฮู้ มีของแถมนำ อะไรเอ่ย ปอ ปลิง ใช่เลย ตัวใหญ่ปานใดล่ะ ใหญ่เติบอยู่ โอ้ กุ้งก้ามตัวนี้ นี่เด้ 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 โอ้ย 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 เอาออกก่อนครับ เอาปลิงออกแล้วจ้ะ ของแถม กุ้งดินทรายจ้ะ ตัวสีๆ เหลืองๆ จ้ะ หลังหนึ่งครับ ต่อกันมาเนาะ มื้อนี้บ่ทันได้ว่าห้ำเบิดอยู่จ้ะพี่น้อง อ๋อ อ๋อ นั่น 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 ว่าแล้ว ว่าแล้ว เฮาต้องหมาน แมงดา เพราะว่าพี่น้องเพิ่นมาได้จ้า อู้ กอแน่นนี่ เอา โอ๊ย จะปีนออกเนาะ น่ะ มาเลยจ้า หลังนี้ได้แมงดาจ้ะ ว่าเสียออกเลย เอาออกบ่ได้จ้ะพี่น้อง กอดดีแฮง นี่ โอ้ย ตอด ได้แมงดาตัวหนึ่งครับพี่น้อง โอ้ กอดกุ้งไว้เลย ลุ้นกันต่อจ้า ว่างนี่สามหลังจ้ะ น้ำน้อยๆ จ้ะ จังเห็นไตๆ ป๊าด โอ้ มีปูมีกุ้งจ้ะ อุ้ย น่า อุ้ย มีแต่กุ้งก้ามครับพี่น้อง มีตัวงามๆ เนาะ จ้า ตัวใหญ่ตัวงามครับพี่น้อง สามหลังจ้ะพี่น้อง ในว่างนี่จ้ะ หลังที่หนึ่งเด้อจ้านี่ น่า อ๋อ ถือว่าโตนกว่าหมู่ครับพี่น้อง นี่จ้ะ กุ้งก็ตัวใหญ่กว่าหมู่ครับหลังนี้เนาะ แม่น กุ้งก้ามจ้า อุ้ย อุ้ย จนด ำ คักแฮงเนาะ น่ะ อุ้ย เป็นน้ำหนามเด้อสีเพิ่นนี่จ้ะพี่น้อง นั่น ขึ้นต่อหลังที่สองจ้า หลังที่สองก็ใกล้ๆ กันจ้ะ เพิ่นสิหากินบ่ไกลเนาะ แม่นจ้ะ อุ้ย แบบใดเอ่ย คักหลังนี่ ได้ละ นั่นดิ เห็นฮอดโต เอ้ย นี่ครับพี่น้อง ขึ้นมาเอาอากาศหายใจเนาะ แม่นจ้ะ อ้าว ยกออกมาครับ สิเป็นจังไดเนาะ ครับ โอ้โห เบิ่งอีกทีละ พ่อบ่มี พ่อจับ เบิ่งนี่ เบิ่งนี่ นั่น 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 นี่ครับพี่น้อง อ้าว เป็นบานนี่ นั่น เอียนบ่ ถืกฮอดเอียน ถืกฮอดปลากั้งจ้ะพี่น้อง อุ้ย มึงเนี่ย นั่น เพิ่นเหลือมาหาอากาศเนาะ แม่นครับ ขึ้นมาถึงจ้ะ หลังที่สองของว่างจ้า ว่างก็บ่ใหญ่เด้ครับพี่น้อง แม่นจ้ะ นะ เฮ้ย ว่างก็บ่ใหญ่ปานใดจ้ะพี่น้อง นั่น โอ้ย แผงหางปลา ปลาขอกังจ้ะ อ้าว นี่เนาะ จ้ะ เอาเบิ่งหลังที่สามครับ บั้งเดียวกันจ้ะ มีอาการหยังบ่ ขึ้นไปนำกัน สิได้การบ่ นี่ เห็นอยู่ โอ้ย อ้าว ของแท้จ้ะพี่น้อง มีเบิดทั้งปลาทั้งปูจ้ะ ทั้งกุ้ง นี่ ไอ้กังเฮาสองตัวนี่ก็บ่แม่นปนอิ่มเลยจ้ะพี่น้อง เนาะ จ้า กุ้งครับ สามหลังบ่ผิดหวังเนาะ นี่ครับ เดี๋ยว เอาเลย บั้งนี่สามหลังจ้ะพี่น้อง โตนเบิดทั้งสามจ้า บ่ผิดหวังจ้ะ ว่าแต่น้ำเข้ากล่อง สีมัวๆ เอา บ่ผิดหวังจ้า เอา คันจังซี่ก็ถือว่าได้การอยู่ครับพี่น้อง แม่นจ้ะ ได้การอยู่จ้า คันใส่น้อยหลังก็สิว่า โอ้ น่าสิใส่เนาะ พ่อปามีเนาะ แม่นครับ คันสิหากินบ่ไกลกันครับ ดำปึ๊ด นี่ไอ้กะเอา โอ้ แมงดานี่ก่อขึ้นมาเด้อนี่ หลักๆ ก็สิเป็นกุ้งจ้าพี่น้อง ลุ้นกันต่อจ้า อีกหลังหนึ่งครับพี่น้อง เทิงกันมาเนาะ จ้า ติงอยู่ อ้าว ติงอยู่ครับ สิมีหยัง กะปูแล้วครับ หลัก ๆ แม่นความเจ้า ไอ้แปดขา ไอ้แปดขาสิบ่มีกุ้งบ่ อ้าว แมงตับเต่าบ่นี่ แมงตับเต่า กุ้ง แล้วก็ไอ้แปดขาจ้ะ อ้าว งับลงเลยเนาะ แม่นจ้ะ โยนนำกะปูจ้ะหลังนี่ ถืกอิหยังก็ดีเบิดจ้ะพี่น้อง ว่าแต่บ่ได้ยกเป่าเนาะ แม่นครับ กุ้งใสกุ้งมุง น้ำก็ขอดแห้งแล้วจ้ะ เอากันต่ออีกจ้า เบิ่งหลังนี่ครับพี่น้อง เจาะแห้งเลยครับ เจาะแห้งกว่าหมู่จ้ะ จังได๋เนาะ เจาะ โอ้ สิมีอีหยังแหน่ นั่น แมงดาเนาะ แมงดา วางแนวนี้แมงดาครับพี่น้อง ตัวที่สองแล้วจ้า แต่ว่ากุ้งบ่มีเนาะ น้ำ แม่นจ้ะ แบบนี้ครับ มีแมงดา มีแมงตับเต่า มีไอ้กั้งจ้ะ นั่นๆ ขย้อนพี่น้องเพิ่นมาไต่เนาะ พ่อปามีเนาะ แม่นครับ น้ำหน่อยๆ ครับพี่น้อง นี่ เพิ่นว่าเนาะ แม่นจ้ะ มื้อนี้ได้สองโตจ้า โอ้ย เดี๋ยวก็สิเป็น เอ้า เด็ดครับ นี่อีกบ่แม่นบ่นี่ เอ้า สอง เอ้ย มาแล้ว เอ้า แม่ปามีเห็นตัวเดียว เป็นสามเนาะ สามเลยจ้ะพี่น้อง มาแล้ว ลุ้นกันอีกครับพี่น้อง ลุ้นกันเบิ่งอีกครับพี่น้อง หลังสุดท้ายจ้ะ มื้อนี้สิได้การบ่ แมง เนี่ย โอ้ เลิกตัวนี่ เป็นจังได๋ บ่ได้เรื่องครับพี่น้อง บ่ได้การจ้ะพี่น้อง เป็นกุ้งฝอยจ้ะหลังนี่ กับแมงตับเต่า แมงดาก็บ่มีเนาะ อุ้ย โอ้ย มีแมงดาเลย เฮ้ย มื้อนี้มานแมงดาพ่อปามี หลังหนึ่งได้สองเลย ไปสรุปยอดอีกเทื่อนึงเนาะ จ้ะ ครับผม ก็ยามครบทุกหลังเป็นที่เรียบร้อยเนาะแม่ป้ามิ แม่นจ้า มื้อนี้นาบเอาเจาะแอะแจ๊ะจ้าพี่น้อง ใส่หว่างละสามละสี่หลังเนาะ แม่นครับ เบิ่งผลงานโดยรวมเลยจ้า เบิ่งผลงานครับ ผลงานเฮาก็สิมันเป็นแมงดาครับพี่น้อง สามตัวเนาะ แม่น ก็เป็นกุ้งจ้าพี่น้อง ครับผม ก็เป็นกุ้งก้ามแล้วครับ ส่วนมากเนาะ จ้า แมงตับเต่ากะปูก็บ่หลายแฮงครับ ถือว่าหมานสุดยอดเลย เพราะว่าน้ำขอนเนาะ แม่นครับ ครับผม สำหรับไม้นี่ก็หมานพอได้อยู่ได้กินอยู่ครับพี่น้อง จ้า แต่ว่ามื้อวานนี่สุดยอดเนาะ จ้ะ มื้อวานนี่มีแต่โตนๆ ครับพี่น้อง มื้อนี้ก็ถือว่าได้อยู่ครับ พิเศษก็คือได้แมงดาเนาะ ครับผม จ้า ฝากกดไลค์กดแชร์กดติดตามในช่องอีสานบ้านฉันในเด้อจ้า แม่ปามีก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามีกับแม่ปามี สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พบกันใหม่คลิปหน้าจ้า